देख रहे हैं सिटी इंडिया न्यूज चैनल हक की आवाज। इस न्यूज के पेश करता है कॉस्मिक पिक्सल। एक बार जो खाए यहाँ, बार बार आने को चाहे यहाँ। अस्सलाम वालेकुम नाज़रीन, मैं ज़किया सादिक सिटी इंडिया न्यूज़ की मुत्तहदा ज़िला महबूब नगर की मुकामी खबरनामा अक्से महबूब नगर में आपका इस्तकबाल करती हूँ। खबरों से पहले सुनते हैं हदीस शरीफ। गुल अज़र ख़ता हदीस नबवी सल्लल्लाहु अलैहि वसल्लम। अत्तहूरु शतरुल ईमान मुस्लिम शरीफ। पाकी आधा ईमान है। मुख्ता शीरी सुखनेरा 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 सुखनेरा। नजर सबसे पहले सुर्खियों पर। माहिगीरों की तरक्की के लिए हुकूमत तेलंगाना के बेनजीर इकदामात। रियासती वजीर बराए आबकारी डॉक्टर वी श्रीनिवास कौर। हरित हरम प्रोग्राम के तहत अपने हदफ की तकमील करते हुए महबूब नगर जिले ने हासिल किया रियासत में अव्वल मुकाम। पालमपुर यूनिवर्सिटी में जिला कलेक्टर वेंकट राव का दौरा। 1,00,000 पौधों की शजरकारी के लिए मनसूबाबंदी की दी हिदायत। माहिगीरों की तरक्की के लिए हुकूमत तेलंगाना के बेनजीर इकदाम। रियासती वजीर बराए आबकारी डॉक्टर वी श्रीनिवास कौट। रियासती वजीर बराए आबकारी डॉक्टर वी श्रीनिवास कौर ने आज जंगाम जिले के नेरमेट मंडल के बोमाकुर मौजे में मुकामी रुकन असम्बली डॉक्टर मन्यम रेड्डी के हमरा महकुमा समकियात की जानिब से फराहम करदा मछली के बच्चों को तालाब में छोड़ने के प्रोग्राम में शिरकत की। इस मौके पर उन्होंने कहा कि रियासती हुकूमत की जानिब से माहिगीरों की सहूलत और तरक्की के पेश नज़र पिछले 4 साल से तालाबों में मछलियां छोड़ी जा रही हैं। अलावा इसके माहिगीरों को मछलियों को पकड़ने के लिए जाले, मछलियों की हमलों नकल के लिए मोमबेट साइकिल मोटर ऑटो और DCM वैन भी सब्सिडी पर फराहम कर रही है, जिससे इन 4 सालों में माहिगीरों की आमदनी में काफ़ी इजाफा देखा गया है। बहसत मजमू माहिगीरों की तरक्की के लिए हुकूमत तेलंगाना के इकदाम की सारे मुल्क में नज़ीर नहीं मिलती। మరి ఏదో పెద్ద ప్రేమ ఉన్నట్టు చూపించుకునేది. మరి ఈరోజు కేసీఆర్ గారి నాయకత్వంలో ప్రభుత్వం ఏర్పాటైన తర్వాత అన్ని కుల వృత్తులకు కూడా ఎన్నో రకాలుగా ఆర్థికంగా అభివృద్ధి కావడానికి వాళ్ళకే స్వాతంత్రం. చేప పిల్లలంటే మా ముదిరాజులకు గంగపుత్రులకు వీళ్ళకే పేటెంట్, వీళ్ళే దీన్ని చేసుకోవాలని చెప్పి వాళ్ళకి ఇవ్వడం. గొర్రెలు గొర్రెల కుర్రలకు మొత్తం కూడా యాదవ సోదరులకు కూడా గొర్రెలు ఇవ్వడం, గీతా వృత్తి వాళ్ళకు చెట్లపైన హక్కు కలిగించడం, అట్లా అన్ని వృత్తులకు కూడా ఇవాళ పూర్వవైభవం ఇచ్చినటువంటిది. చెరువు అభివృద్ధి అయితే చెరువు కింద అన్ని వృత్తులు బాగుపడేటివి. ఇలా చెరువు నిండుకుండలా యాదిరెడ్డి గారి నాయకత్వంలో మరి ముఖ్యమంత్రి గారిని ఒప్పించి ఎన్నో చెరువులు నింపడం జరిగింది. అటు రాజన్న కానీ తెలంగాణలో ఎటు చూసినా కూడా చెరువులు నిండని, ప్రతి చెరువులో ఖచ్చితంగా చేపలు, చేప పిల్లలు మనం ఉచితంగా ఇస్తా ఉన్నాం. ఆ రోజుల్లో సబ్సిడీ కింద ఇచ్చేది. 23 జిల్లాలకు 2 కోట్లు అంటే ఏమిటి సరిపోవు. ఉచితంగా చేప పిల్లలు, మోపేళ్లు, డిసిఎంలు, మార్కెట్లు, ముఖ్యంగా నీళ్ళే ఉండకుండే ఇలా ఎటు చూసినా ఏ గ్రామంలో చూసినా కూడా నిండు కుండల ప్రతి చెరువు కూడా అలుగుతుంకుతా ఉంది. ప్రకృతి కూడా మన పరిపాలన భగవంతుడు కూడా ఆశీర్వదిస్తూ ఉన్నాడు. 6 సంవత్సరాల వ్యవధిలో
వర్షాల వడని దినమే లేదు. అటు నేత కార్మికులు ఉరి పట్టుకుంటుండ్రి, గీత కార్మికులు పైన నుంచి చనిపోతుండ్రి పట్టించుకునే నాతులు లేకుండే. ఇవాళ ఎటు చూసినా కానీ చెరువు నిండి రైతులు ఎప్పుడైతే బాగుపడ్డారో రైతులకు అనుసంధానంగా అన్ని వృత్తులు కూడా ఇలా బాగుపడతా ఉన్నాయి. మన ఓట్లతో అధికారంలో వచ్చినటువంటి నాయకులు ఈ ప్రాంతాన్ని విస్మరించి అన్యాయం గురి చేశారు. మరి అందరి ముఖ్యమంత్రి గారు ఆనాటి నాయకత్వంలో మనం అందరం కొట్లాడి తెచ్చుకున్న తెలంగాణలో ఆనాటి నాయకుడే ముఖ్యమంత్రి అయినందుకు ఇలా మనం అందరం కూడా సంతోషంగా ఉన్నాం. హరితహారం ప్రోగ్రామ్ కే తహత్ అప్నే హదఫ్ కి తక్మీల్ కర్తే హువే మహబూబ్ నగర్ జిలే నే హాసిల్ కియా రియాసత్ మే అవ్వల్ ముఖామ్. జిలా ఇంతజామియా కి జానిబ్ సే జారీ ఏక్ సహాఫతి బయాన్ మే యే ఖుష్ఖబరి దీ గయీ కి జిలా మహబూబ్ నగర్ రియాసత్ మే హరితహారం కే ఛటే మర్హలే మే దియే గయే హదఫ్ కో ముకమ్మల్ కర్నే వాలా పహలా జిలా బన్ గయా హై. जिले इंतजामिया ने 29 अगस्त तक जिले में 67,79,000 पौधे लगाए हैं. इसके अलावा 12,22,000 पौधों को भी तकसीम किए गए और इस तरह जिले में हरितहारम प्रोग्राम के दिए गए हदफ की तकमील की गई और इसके साथ ही जिला महबूब नगर को रियासत भर में हरितहारम में अपने हदफ की तकमील करने वाले पहले जिले का एजाज हासिल हुआ. इस एजाज के हुसूल में रियासती वजीर डॉक्टर वी श्रीनिवास गौड़ और जिला कलेक्टर एस वेंकट राव की अंतक मेहनत और दूरअंदेश क़यादत का अहम रोल रहा है और महकुमा जंगलात की अहदेदारों और आवामी मुंतखबा नुमाइंदों तलबा असातिज़ा आवामी तंजीमों और ख़वातीन ग्रुप्स ने अहम रोल अदा किया है. हॉकी के जादूगर ओलंपियन खिलाड़ी मेजर ध्यानचंद की यौम पैदाइश को सारे मुल्क में यौम खेल मनाया जाता है. इसी के पेश नज़र मेजर ध्यानचंद की 115वीं यौम पैदाइश के मौके पर जिला नारायणपेट के मक्थल शहर में भी मुनक्किद हुए प्रोग्राम. शहर मक्थल में इकलव्या स्पोर्ट्स क्लब की जानिब से खसूसी प्रोग्राम मुनक्किद किए गए. PETB गोपाल की क़यादत में एक रैली निकाली गई जिसमें खिलाड़ियों ने अपने हाथों में झंडे लहराते हुए मशाल ली, ध्यानचंद अमर रहे के नारे बुलंद करते हुए सारे शहर का इहाता किया. रैली का आगाज पुलिस स्टेशन मक्थल से हुआ जहां SI रामुलु ने मशाल जलाकर रैली का आगाज किया. इस प्रोग्राम में मक्थल शहर के उन 20 खिलाड़ियों की तहनीत पेश की गई जिन्होंने अब तक रियासती और कौमी सतह पर खेलों में हिस्सा लिया है. इसी तरह बल्दिया मक्थल की जानिब से भी एक प्रोग्राम मुनक्किद हुआ जहां सदर नशीन बल्दिया पावनी मल्लिकार्जुन नायब सदर नशीन अखिला राजशेखर रेड्डी ने बहसियत मेहमान खसूसी शिरकत की. इस मौके पर खिलाड़ियों को तहनीत भी पेश की गई. नुमाइंदा सिटी इंडिया न्यूज मोहम्मद रहमत अली की रिपोर्ट. जिला वनपर्ती के शहर कोत्ताकोटा में कांग्रेस किसान सेल की जानिब से खेतों में पानी की अदम सरबराही को लेकर धरना. शंकर समुद्रम तालाब से ज़रई अकरास और मकासिद के लिए पानी की सरबराही की पिछले 10 दिन से मजदूदी की वजह से इलाके के खेतों की सूख जाने की गुंजाइश है. तालाब से खेतों को पानी सरबराह करने वाली पाइपलाइन की फूट जाने की वजह से ये संगीन मसला पैदा हो गया है और इस खसूस में लाख नुमाइंदगियों के बावजूद हुकूमत खामोश तमाशे बनी हुई है. हुकूमत की इस लापरवाही के खिलाफ कांग्रेस किसान सेल की जानिब से धरना मुनज़िम किया गया. कांग्रेस रियासती सेक्रेटरी जी मधुसूदन रेड्डी और किसान सेल सदर श्रीनिवास रेड्डी ने कहा कि ऐसा लग रहा है कि हुकूमत को किसानों से मोहब्बत नहीं है और किसानों की फसल सूख रही है मगर हुकूमत मसले के हल के लिए कोई ठोस इकदाम नहीं कर रही है. इस मौके पर दीगर कांग्रेस कायदीन भी मौजूद थे. नुमाइंदा सिटी इंडिया न्यूज असर खादरी की रिपोर्ट. ఎక్కడ అది కాంజనేయుడి తిక్కు నుండి
శంకర సముద్రం ప్రాజెక్టును కాంగ్రెస్ ప్రభుత్వం అధికారంలో ఉన్నప్పుడు ఆర్ఎన్ఆర్ స్కీమ్ కింద ఇక్కడ రిజర్వాయర్ నిర్మించడం జరిగింది. దాని ద్వారా శంకర సముద్రం నుంచి వైట్ కెనాల్ ద్వారా వాటర్ తీసుకొచ్చి అడ్డాకుల పెద్దమందడి పుట్టకోట మండలాలకు సంబంధించిన మండలంలో ఉన్న వివిధ విలేజ్లకు సంబంధించి నీళ్లు ఇవ్వాలని తలంపుతో ఆ రోజు కాంగ్రెస్ ప్రభుత్వం అధికారంలో ఉన్నప్పుడు ఈ కానేపల్లి దగ్గర ఈ శంకర సముద్రం రిజర్వాయర్ నిర్మించడం జరిగింది. కానీ ఆ శంకర సముద్రం ప్రాజెక్టు అంటే రిజర్వాయర్ నిర్మించినాక వీళ్ళు ఎవరైతే టీఆర్ఎస్ ప్రభుత్వం 2014లో అధికారంలోకి వచ్చిందో అప్పటి నుంచి ఇప్పటి వరకు కూడా ఈ రైట్ కెనాల్ కింద ఎవరైతే విలేజ్లు ఉన్నాయో మండల్స్ ఇప్పుడు చెప్పిన దేవరకద్ర కానీ అడ్డాకుల కానీ తర్వాత కొత్తకోట మండలము పెద్దమందరికి సంబంధించిన విలేజ్లకు సంబంధించిన రైతులకు సంబంధించి నీళ్లు ఇవ్వడంలో తెలంగాణ రాష్ట్ర ప్రభుత్వం పూర్తిగా విఫలం చెందింది. ఇక్కడ ఉన్న స్థానిక ఎమ్మెల్యే కూడా ఇక్కడికి కొత్తకోటకు వచ్చి ఎప్పుడు చూసినా ఇక్కడ అక్కడ అంటే వివిధ కార్యక్రమాలలో వాళ్ళ పార్టీకి సంబంధించిన కార్యక్రమం పాల్గొంటున్నారు తప్ప ఎప్పుడు వచ్చినప్పుడు కూడా ఇప్పటి వరకు శంకర సముద్రం గురించి గతంలో మేము పోయిన ప్రభుత్వంలో అంటే పోయినసారి కూడా ఇక్కడ మేము పార్టీ తరఫున పెద్ద ఎత్తున రైట్ కెనాల్ కింద ఉన్న రైతులకు నీళ్లు ఇవ్వాలని చెప్పేసి కొత్తకోట నుంచి వనపర్తి వరకు పాదయాత్ర చేసినప్పుడు రైతుల తరఫున మేమందరం కూడా పెద్ద ఎత్తున ఉద్యమం చేయడం జరిగింది. అయినా కూడా ఇక్కడ ఉన్న స్థానిక ఎమ్మెల్యే ఈ రిజర్వాయర్ కింద రైట్ కెనాల్కు సంబంధించిన రైతులను ఆదుకోవడంలో పూర్తిగా విఫలం చెందిండు. ఇప్పుడు ఏదైతే ఆ రైట్ కెనాల్కు మన రిజర్వాయర్కి సంబంధించి తెలుగుదేశం పార్టీ అప్పుడు అంటే ఎమ్మెల్యే గారైన రావుల చంద్రశేఖర రెడ్డి గారు ఆయన ఉన్నప్పుడు ఆ పైప్ లైన్ ద్వారా నీళ్లు తీసుకొచ్చి ఈ కింద ఉన్న రైతులందరికీ ఆయకట్టు రైతులందరికీ కూడా నీళ్లు ఇవ్వడం జరిగింది. అది ఆ దగ్గర దగ్గర ఒక 1000 ఎకరాలకు సంబంధించిన ఆయకట్టు రైతులు ఈ పైప్ లైన్ ద్వారా ఏదైతే నీళ్లు వస్తే అక్కడ పంటలు పండించుకుంటా ఉన్నారు. వాళ్ళంతా చూస్తా ఉన్నారు ఆ నీళ్లు వస్తున్నాయనే ఆశతోనే పైపుల ద్వారా నీళ్లు వస్తాయని చెప్పేసి వాళ్ళకు లక్షలు పెట్టుబడి పెట్టేసి నాట్లు వేయించుకోవడం జరిగింది. అక్కడ నాట్లు వేసుకున్నారు ఆ చేన్లన్నీ కూడా చూడడం జరిగింది. అవామీ మసాయిల్ పర్ హుకుమత్ తవజ్జో మర్కూజ్ కరే సిపిఐఎం ఖాయద్ పి జగన్ కా ముతాలిబా. కమ్యూనిస్ట్ పార్టీ ఆఫ్ ఇండియా మార్క్సిస్ట్ ఖాయదీన్ కి జానిబ్ సే చర్చల్లా ముస్తఖర్ పర్ ఖాంగీ గైర్ మునజ్జిమ్ షోబే మే కామ్ కర్నే వాలే ములాజిమీన్ కే మసాయిల్ సే ఆగహీ కే లియే ఏక్ సర్వే మునక్కిద్ కియా గయా. ఇస్ మౌకే పర్ కమ్యూనిస్ట్ ఖాయద్ పి జగన్ సెక్రెటరీ చర్చల్లా మండల్ నే కహా కి మేస్త్రీ లారీ ఓ ట్రాన్స్పోర్ట్ గాడియోం కే డ్రైవర్ మెకానిక్ కిసాన్ లాక్డౌన్ కి వజహ సే కాఫీ దుష్వారియో కా సామనా కర్ రహే హై ఘరో కి కిరాయా అదా నహీ కర్ పా రహే హై ఔర్ ఇన్కా ముస్తక్బిల్ తారీఖ్ హో గయా హై. హుకుమత్ కో చాహియే కి ఇన్కే మసాయిల్ పర్ తవజ్జో మర్కూజ్ కరే. ఇస్ ప్రోగ్రామ్ మే కే శంకర్ పురుషోత్తమ్ సైలు వగైరా నే శిర్కత్ కి. నుమాయిందా సిటీ ఇండియా న్యూస్ అజ్మత్ అలీ కి రిపోర్ట్. రోజువారీగా నీకు ఎంత బిజినెస్ అవుతుంటుంది మీటింగ్ 4-5 రైతు వేదిక కి తామీర్ మే సరద్ పదా కి జాయ్ జిల్లా కలెక్టర్ ఎస్ వెంకట్రావ్ కి హిదాయత్. జిల్లా కలెక్టర్ ఎస్ వెంకట్రావ్ నే ఆజ్ మహబూబ్ నగర్ మండల్ కే వెంకటాపురం మోజే మే రైతు వేదిక కి తామీరీ కామో కా జాయ్జా లియా. ఇస్ మౌకే పర్ ఉన్హోనే కహా కి రైతు వేదిక కే తామీరీ కామో మే సరద్ పదా కర్తే హువే ఇన్కి ఫౌరీ తక్మీల్ కో యకీనీ బనాయా జాయ్. ఉన్హోనే ముతాల్లిఖా ఓహ్దేదారో కు ఇస్ జిమన్ మే సఖ్త్ హిదాయత్ ది. ఉన్హోనే కహా కి హరిత హరమ్ ప్రోగ్రామ్ కే తహత్ కి గయి సరకారీ కే పౌధో కి జియో ట్యాగింగ్ కి జాయ్. ఇస్ మౌకే పర్ మహకుమా జిరాత్ ఔర్ మహకుమా జంగలాత్ కి ఓహ్దేదార్ భీ మౌజూద్ థే.
पालमूर यूनिवर्सिटी में जिला कलेक्टर एस वेंकटराव का दौरा। जिला कलेक्टर एस वेंकटराव ने आज डीएफओ महबूब नगर के साथ पालमूर यूनिवर्सिटी का दौरा किया। इस मौके पर उन्होंने रजिस्ट्रार यूनिवर्सिटी और दीगर ओहदेदारों के साथ यूनिवर्सिटी में 1,00,000 पौधों की शजरकारी के मुतालिक जायजा इजलास मुनाकिद किया और इस खसूस में मनसूबा बंदी की। महकुमा जंगलात और यूनिवर्सिटी ओहदेदारों को हिदायत दी। बाद अज़ां ओहदेदारों के साथ यूनिवर्सिटी अहाते का दौरा किया। बेरोजगारी मसले पर हुकूमत की खामोशी माने खेज, तर्जुमान रियासती कांग्रेस हर्षवर्धन रेड्डी का हुकूमत पर इल्ज़ाम। तर्जुमान रियासती कांग्रेस कमेटी हर्षवर्धन रेड्डी ने आज मुस्तकर के R&B गेस्ट हाउस में एक सहाफती कॉन्फ्रेंस को मुखातिब करते हुए कहा कि नए अजला की दर्जेबंदी हुए 2 साल का अरसा हो गया, लेकिन हुकूमत मखलूआत जायदादों की भर्ती नहीं कर रही है। इसके अलावा 2 माह कबल रियासत में सरकारी मुलाजिमीन की जुमराबंदी हुए 2 महीने हो चुके हैं। ना मुलाजिमीन को तरक्की दी जा रही है और ना ही मखलूआत जायदादों पर भर्ती की जा रही है, और हुकूमत की खामोशी को उन्होंने माने खेस करार दिया और कहा कि इस तरह हुकूमत बेरोजगार नौजवानों से किए गए वादों से इन्हें राफ कर रही है। इस मौके पर दीगर कायदीन भी मौजूद थे। ఎలక్ట్రానిక్ మరియు ప్రింట్ పాత్రిక మిత్రులకు నమస్సుమాన్యులు. తెలంగాణ రాష్ట్రం నియామకాల పేరు మీద ఉద్యమం జరిపి శ్రీకాంతాచారి, యాదిరెడ్డి, వీరాసరి సువర్ణ ఇలా 1200 మంది విద్యార్థులు మా తెలంగాణ మాకు వస్తే ఉద్యోగాలు వస్తాయి, ఉపాధి దొరుకుతుందని ఆ రోజు అసూరు బాయడం జరిగింది. అటువంటి నియామకాల పేరు మీద ఏర్పడ్డ తెలంగాణలో దాదాపు 6.5 సంవత్సరాలు అవుతున్నా ఉద్యోగాల నియామకాలు లేవు. 2018 ఆగస్టులో ముందస్తు ఎన్నికలకు వెళ్తున్నటువంటి ముఖ్యమంత్రి గారిని, అయ్యా తెలంగాణ రాష్ట్రం ఏర్పడి 4.5 సంవత్సరాలు అవుతున్నా ఉద్యోగాల భర్తీ ఎందుకు చేయడం లేదని ఆ రోజున తెలంగాణ నిరుద్యోగులు, తెలంగాణ మేధావులు, రాజకీయ నాయకులు ప్రశ్నిస్తే తెలంగాణలో జోన్ల వ్యవస్థ సరిగ్గా లేదు, జోన్ల వ్యవస్థను సరిచేసి ఉద్యోగాల భర్తీ చేస్తారని ముఖ్యమంత్రి గారు చెప్పడం జరిగింది. చెప్పడమే కాదు, ఆగస్టు 26, 2018 రోజు ఢిల్లీ వెళ్లి 26, 27, 28 తేదీలలో ఢిల్లీలోనే ఉండి కేంద్ర హోంశాఖ మంత్రి ఆమోదం తీసుకుని కేంద్ర కేబినెట్ తో ఆమోదం తీసుకుని తద్వారా ప్రధానమంత్రి ద్వారా రాష్ట్రపతికి పంపించి జోన్ల మీద ఒక ఆర్డినెన్స్ ను తీసుకొచ్చి దానికి అనుగుణంగానే 30 ఆగస్టు 2018 రోజు తెలంగాణ రాష్ట్ర ప్రభుత్వం ఈ తెలంగాణ రాష్ట్రంలో జోన్ల వ్యవస్థ అమల్లోకి వచ్చినట్టు 124 అనే ఒక జీవోను తీసుకురావడం జరిగింది. ఈ 124 అనే జోన్ల వ్యవస్థ दलित खातून की इज्तमाई मतरेजी के खातियों को कैफर किरदार तक पहुंचाया जाए। जिला एयरकुला संगम का मुतालबा। एक दलित खातून एयरकुला सरिता के साथ 109 अफराद ने इसको यरगमाल बनाकर इसके साथ जबरदस्ती उसकी इस मतरेजी का इर्तिकाब किया। एयरकुला सुरिता ने इस खसूस में कानून का सहारा लिया है और इसकी दरख्वास्त का संजीदगी से नोट लेते हुए खातियों के खिलाफ फौरी कार्रवाई की जाए। इनके खिलाफ SC ST एक्ट के तहत मुकदमा दर्ज करते हुए इन्हें कैफर किरदार तक पहुंचाया जाए। इन ख्यालात का इजहार जिला एयरकुला संगम कैद लाल कोटा श्रीनिवास ने आज अम्बेडकर चौराहे पर एहतजाज करते हुए किया। इस प्रोग्राम में दीगर कायदीन भी मौजूद थे। నా పేరు శ్రీనివాసులు, తెలంగాణ ప్రదేశ్ ఎరగల సంఘం జిల్లా అధ్యక్షునిగా కొనసాగుతున్నా. ముఖ్యంగా మీడియా వాళ్ళందరికీ ధన్యవాదాలు. ఈరోజు దళిత గిరిజన ఆధ్వర్యంలో తెలంగాణ ప్రదేశ్ ఎరగల సంఘం అంబేద్కర్ చౌరస్తా నిరసన చేస్తున్నాము. మరి హైదరాబాద్లో ఒక గిరిజన మహిళ సరిత అనే వ్యక్తి, ఆమె మీద 9 సంవత్సరాల నుంచి అత్యాచారం జరుగుతూనే ఉంది. మరి 140 మంది నుంచి 150 మంది 9 సంవత్సరాలుగా ఎవరికి తెలియకుండా అండర్ గ్రౌండ్లో మరి ఆ గిరిజన అమ్మాయి, ఎరకల అమ్మాయిని అత్యాచారం జరగడం, లైంగిక వేధులు వేధింపులు చేయడం జరుగుతుంది. మరి ఆమె పైన కఠినంగా మరి ఈ కేసు హైదరాబాద్లో ఉన్న బంజారాయిల్ పోలీస్ స్టేషన్లో కేసు నమోదైంది. మరి 20 తారీఖు రోజు అమలు
అయితే కూడా ఇంతవరకు వాళ్ళని అరెస్ట్ చేయలేదు. దీని వెనుక సినిమా యాంకర్లు మరి ప్రభుత్వ తరపున వాళ్ళు మరి ప్రముఖులు చాలా మంది ఉన్నారు. ఎవరైతే ఈ రోజు వాళ్ళందర్నీ బయటికి తీసి శిక్షించాలని వాళ్ళని వెంటనే అరెస్ట్ చేయాలని మేము డిమాండ్ చేస్తున్నాము. మరి ఆమె 9 సంవత్సరాలకు వెళ్ళి అత్యాచారం చేస్తూ 150 నాజరీన్ ఆప్ హమారే తమామ్ ప్రోగ్రామో కా ముషాహిదా సిటీ డిష్ సెట్టాప్ బాక్స్ కే ఛానల్ నంబర్ 22 ఔర్ హైదరాబాద్ మే ఏజీ సెట్టాప్ బాక్స్ కే ఛానల్ నంబర్ 50 పర్ ముషాహిదా కర్ సక్తే హై. ఇస్కే అలావా యూట్యూబ్ ఫేస్బుక్ ఔర్ ఇన్స్టాగ్రామ్ పర్ భీ ఆప్ హమారే తమామ్ ప్రోగ్రామో కా ముషాహిదా కర్ సక్తే హై. नाज़रीन अगर आप यूट्यूब पर हमारे वीडियोस देख रहे हैं तो यूट्यूब पर हमारे चैनल को सब्सक्राइब करें, लाइक और शेयर करें. तो नाज़रीन अब मुझे ज़किया सादिक को इजाज़त दें और देखते रहिए आपका अपना पसंदीदा चैनल सिटी इंडिया न्यूज़ हक की आवाज़. शब्बा खैर, अल्लाह हाफिज़. दोस्तों अगर आपको हमारी न्यूज़ और इंटरटेनमेंट तमाम प्रोग्राम पसंद आते हैं तो फिर लाइक करें, शेयर करें और सब्सक्राइब करें. और हाँ, बेल आइकॉन दबाना ना भूलें ताकि आप हमारी हर न्यूज़ और हर इंटरटेनमेंट प्रोग्राम से अपडेट रहें. देखते रहिए सिटी इंडिया न्यूज़, हक की आवाज़.